喂喂喂，各位都市線自由駕駛 Urban Free Drive Project 嘅車長同埋死忠玩家注意啦！今日我哋要講嘅嘢真係奇聞，甚至可以話係成個遊戲嘅靈異事件。平時大家揸開嗰條都市線，今日竟然出現咗幾個令人喊笑不得嘅 bug。溫馨提示，雖然唔會死，但大家玩歸玩，唔好搞到個 server 崩潰啊！官方應該好快會執返好呢啲 bug， 想體驗車頂生存挑戰嘅朋友就要快手啦！如果你仲未入鏡，或者啱啱俾個 bug 玩殘咗，快啲埋嚟睇下發生咩事。的人，謝謝合作。Please offer your seat to the elderly. 請小心月台空隙，請小心月台的空隙。Please mind the gap. 請小心月台空隙，請小心月台的空隙。Please mind the gap. 下一站牛頭角。下一站牛頭角。Next station 牛頭角。Train to Choi Hong is arriving. Please let passengers exit first. 請注意，入閘後及車廂內嚴禁飲食。請注意，入閘後和車廂裡嚴禁進食。Your attention, please. Eating or drinking is not allowed. 小篇碎碎念，雖然唔會死係幾爽，但武門嗰下真係好鬼死恐怖，成架幽靈列車咁。大家快啲去趁呢個 bug 未執之前，去牛頭角站體驗下車頂之王嘅感覺啦！